환절기에 꿀 먹는 5가지 방법. 꿀은 전통적으로 백밀이라 불리며 천식기관지의 염증을 완화하여 면역력에도 도움을 줍니다. 꿀과 함께 먹으면 좋은 5가지 음식 빠르게 알아봅시다. 도라지는 꿀과 아주 좋은 궁합을 가지고 있습니다. 꿀과 도라지를 넣고 갈아 먹으면 기침과 가래를 삭혀 다양한 호흡기 질환에 아주 좋습니다. 오미자차와 꿀을 섞어 먹으면 마른 기침에 아주 좋습니다. 밤에 기침이 나서 잠들기 어려울 때 아주 좋습니다. 레몬 1개를 즙을 내어 꿀을 넣고 미지근한 물에 타서 드세요. 면역력을 올려주며 기침과 가래를 잡아줍니다. 생강 1kg을 즙을 내 꿀 250g과 섞어 약불로 졸여 하루 2에서 3회 먹으면 오랫동안 기침이 나던 분들의 기침을 멈추게 하는데 아주 큰 도움이 됩니다. 맹문동과 꿀을 함께 먹으면 만성인후염과 기관지염에 좋습니다. 우리 몸의 진액을 보충해주는데 큰 효과를 내어줍니다.